সম্মানিত এলাকাবাসী, উঠি যাউক্কা, কথার সময় অইগেছে। হ্যাঁ, কথা কওয়াত উঠমু তো, সেহরি খাওয়াত উঠমু না হুতি হুতি কাম লইলিবা? মাতউক্কা। এখন হুতি হুতি খাইলাইন একটায়, আর না মুখ ধইয়া খবিছ, এর ঘরে ডবল খবিছ। ব্যাটারি কিতা? সানলাইট ব্যাটারি নি? জি না। বেড অর্থ বিছনা, টি অর্থ চা। মানে আস্তা রাইত হুতিয়া, আনা মুখ ধইয়া বিছনাত হুতি হুতি বুঝিল খবিছর খবিছে আনা মুখ ধইয়া খাইতো। লা হাওলা, ইটা চা নি না ছাগলর গরুর পেশাব কিতা কইতা? আচ্ছা, আনা মুখ ধইয়া মুসলমানর পুয়ার মুখেদি হামায় কিলা আছে? ই কি জাত খবিছ রে? ডিজিটাল খবিছ মানে। হ্যাঁ, জোয়ান অকল জুরে, ঠিক না, ঠিক না? এ ডিজিটাল খবিছ। লা হাওলা ওয়ালা কুওয়াতা। আমরা তো 500 টেকা লগে দিলে তো চা দূরর কথা, আতও লইতাম না খাইবার জিনিস। কারণ ই আত ইখান, ই আত ইখান, রাইত ঘুমর ঘরো কতবার খাউজাইছি, কতবার বগলেদি, কতবার তলেদি, উপরেদি। ইন্না লিল্লাহ। ই আত ইখান আন্দাজে যে চা কিলা লাগাইতো ভাই? আচ্ছা, ওরা গিল ফিট নাই নি ভাই? ইয়া আস্তাগফিরুল্লাহ। এটা ঘুম তনে উঠিয়া পয়লা আতর কবজি পর্যন্ত আপনে ধইতা। মাত বুঝরা নি? 10 দিনর ভিতরে আল্লায় আপনার আমার অতীত জিন্দেগির গুনা মাফ করিয়া জান্নাতি বানাইয়া দিবা। না বাবা, ইন বড় করি কউক্কা সুবহানাল্লাহ। লাস্টর অংশর নাম কিতা? তেরাবির নামাজর বাদে আমরা দোয়া পড়ি দুইটা। পয়লা চাইর রাকাত শেষ করিয়া কই সুবহানা জিল মুলকি। এর বাদে 20 রাকাত শেষ করিয়া কই আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা ওয়া নাউযু বিকা। আপনার এলাকাত তেরাবির বাদে ইতা পড়ইন নি? মাতইন না দেখি। পড়ইন নি? ইজানি বেদাত। যেগিয়ে কইবো অগু কিল মারি অগুর দাঁত সবটি ছুটে। বুতর বুত। নেকির তনে মানষরে ফিরাইবার লাগি খালি আন্দাজে কওয়ান। ঠিক না? যাও। অগুরে জিকাইন যান বুলে, তোর লাগাবাড়ি যেন গায়ে হলুদ অইছিল, এতকু গিয়া কয়েকবার নিষেধ দিছিল। কপাল ফুড়া। নেকির তনে যেগিয়ে ফিরায়, এগু মানুষ রূপী শয়তান। জুরে কও, ঠিক না, ঠিক না? এগু মানুষ রূপী শয়তান। আমরার মাঝে কিছু যুবক অকল আছে, হে রোজার পয়লা 3 দিন যাইবো মসজিদো, আর লাস্টে 26, 27 আর রাইত তনে বা লাস্টর 3 দিন। মনে মনে ইমাম সাবরে কয়, "ইমাম সাব, চালাইও, আল্লায় যুদি দেইন তে আমি পয়লা আইলাম তিন আর লাস্টর তিন, মাঝখান তুমার।" কি জাত ঠিকাদারি লইছে বুঝরেন? লা হাওলা, শুনা ভাইয়াইন, রোজাখান রাখলে নমাজখান বাদ দেইন না জানো, না বাদ দিলাইবা? ইলা বউত বেদুরুস আছে। হিগিয়ে বউ সেহরি খাইয়া তার বাপর ঘরর ফজর পড়ে। ঘুমাই যার আর উঠিয়া কর ঘরর বেটিন্তরে কর, "আমারে ইফতার রেডি করিয়া ডাক দিবায়, এর আগ পর্যন্ত কুনুগু আমার দুয়ারর কান্দা বায় দিবা, ঠেং ঠুং বাড়িয়ে ভাঙ্গি।" আপনে এবাদতি কম করউক্কা, কিন্তু একটা উদ্দেশ্য থাকউক যে আমার ই এবাদতি আমার আল্লাহ খুশ অইতা। মাতইন না চাও। এরদায় আমি আপনারারে বিশেষ একটা কথা কইতাম চাইরাম, যেরা ধনী আছইন, যেরার উপরে জাকাত ফরজ আছে, আল্লার ওয়াস্তে রোজা মাসো পারলে জাকাত কুইন আদায় করউক। ঐতিহ্যবাহী কুলাউড়া থানার সুনামধন্য এলাকা দিঘলকান্দি ভান্ডারীগাঁও মোহাম্মদিয়া ইবতেদায়ী মাদ্রাসা প্রাঙ্গণে আজকের এই মুবারক মাহফিলের শ্রদ্ধাভাজন সভাপতি মুআজ্জাজ হযরত উলামা একরাম, মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, এলাকার ধর্মপ্রাণ মুসলমান বন্ধুরা, ছাত্রছাত্রীরা, পর্দার অন্তরালে মা ও বোনেরা, লাখো কোটি শুকর আল্লাহর দরবারে যে আল্লায় পবিত্র শাবান মাসর মুবারক সামনে রাখিয়া জান্নাতি এক মাহফিলো আল্লায় হাজিরি দেওয়ার তৌফিক দিছে। মন খুশি করি কই আলহামদুলিল্লাহ। লক্ষ কোটি দুরুদ সালাম নবীজির দরবারো, আল্লায় কবুল করতা কউক্কা, আমিন। জীবন চলার পথে মনো রাখা উচিত যে আপনার জীবনর যতই ব্যস্ততা থাকউক, সব ব্যস্ততা একদিন শেষ অইবো। যত জাতর অসুবিধা থাকউক, সব অসুবিধা একদিন শেষ অইবো। যতই আপনে পেরেশান থাকইন, সব পেরেশানি একদিন খতম অইযিবো। যেদিন আল্লার হুকুম অইবো জমিন ছাড়িয়া যাইবার গি, এদিন দুনিয়ার কুনু ব্যস্ততা, কুনু পেরেশানি, কুনু জাতর অসুবিধায় আমরারে আটকাইয়া রাখতো পারতো নায়। ই জগৎ ছাড়িয়া আমরার যাওয়াউ লাগবো। বুঝিয়া থাকলে কউক্কা, ঠিক নি? যাইবার আগে একটা মিনিটর লাগি আপনারারে চিন্তা মাথার মাঝে অউ জিনিসটা দিতাম চাইরাম যে যাইবার আগে আমরার কি একটা বার মনো করার দরকার নাই নি যে ই জমিন তনে যাওয়ার বাদে আমার লাগি আমার মালিকর দুয়ারো একদিন হাজিরি দেওয়া লাগবো? আল্লার ওয়াস্তে জবাব দেউক্কা, আমার মালিকর সামনে একদিন আমারে দরবারো গিয়া হাজিরি দেওয়া লাগবো না লাগতো না? জি? যদি মনে করইন লাগবো, তাইলে যার যির পুঞ্জি বাইর করিয়া যাওয়ার দরকার। সামনর চেয়ারখানাইন খালি আছে, পারলে ভরিয়া বউক্কা। সম্ভব অইলে যে ভাইয়াইন সামনে আছইন, আগুয়ে আগুয়ে গ্যাপ পূরণ করিয়া বইছে। অউ ভাইসাবরে আগে দেউক্কা, অউ দাড়ি আলা ভাইসাবরে অনো দেউক্কা, আপনে অনো আউক্কা। জীবনর শত ব্যস্ততা, শত পেরেশানি, শত জাতর অসুবিধা, অত পেরেশান অইয়া দুনিয়াত আপনে ঘুররা, এই ঘুরাঘুরি, এই চিন্তা, সব কিছু যেদিন আপনার গেছ তনে বিদায় নিবোগি, তখন আপনার জীবনে আরক নতুন অধ্যায় সূচনা অইবো। আমি কুনু জাতর পেছাপেছি না করিয়া মূল কথাখান শুরু করিলিছি সাব। কারণ আবহাওয়ার প্রতিকূল অবস্থা, আরবার হয়তো মেঘ আইতে পারে। আল্লায় যখন এক সুযোগ দিছইন, তে কয়েক মিনিট মাতিলাই না কিতা? আপনার জীবনর শত ব্যস্ততা থাকউক, কিন্তু ইখান মনো রাখার দরকার, আপনার লাগি, আমার লাগি আরেকটা জীবনে অপেক্ষা করের। এই জীবনর শেষ আছে, কিন্তু সেই জীবনের শেষ নাই। মাতইন না? আল্লায় না করউক, বেঈমান অইয়া মারা গেছইন, যেরা কুফুরির হালতো আছইন, তাইন তাইনও মরবা। আল্লায় আমরারে মায়া করিয়া, দয়া করিয়া, তান মেহেরবানিতে মুসলমানর বাচ্চা মুসলমান বানাইয়া, নবী কামলিওয়ালার উম্মত বানাইয়া দুনিয়াত রাখছইন। আমরাও একদিন মরমু, তবে বেঈমানর মউত চিরদিনর লাগি কান্দন, আর নেকগারর মউত সাময়িক সময়কুর লাগি কান্দন। আল্লাহ চাহে তো চিরদিনর লাগি খুশির ঠিকানা আল্লায় ঠিক করিয়া দিলে। কারণ বেঈমান মারা গেলে তো في نار جهنم خالدين فيها أبدا, মানে চাচা হামাইবা আর বারইতা নায়। মাতইন না? কানো? কউক্কা, দুজখো। কানো? আর আমরা যদি আসামি অইয়া হামাইও দুজখো, কিন্তু ইনশাআল্লাহ, কউক্কা ইনশাআল্লাহ, ইনশাআল্লাহ একদিন আল্লাহ চাহে তো আল্লাহর দয়া, আমার নবী কামলিওয়ালার উসিলায় আল্লায় আমরারে একদিন না একদিন জাহান্নাম তনে মুক্তি দিয়া জান্নাতো দিবা। আর যেদিন জান্নাতো দিলাইবা, এদিন আমরা অনন্তকাল, চিরকালর লাগি আমরা জান্নাতি বনি যাইমু। সুবহানাল্লাহ। এর দায় দুনিয়ার সাময়িক সুখ শান্তি, দুনিয়ার আনন্দ ফুর্তি বেশি দরকারি না পরকালর আনন্দ খুশিটা বেশি দরকারি? হ্যাঁ, এখন তো আমরার মাঝে ইলা যুবক আছে, যে যুবকে মনে করের 50,000 টেকার বা 1 লাখ টেকার মোবাইল একটা পাইয়া, সেফটা মোবাইল লইয়া দুনিয়াত বউততা বনি গেছে। মাতইন না? কিন্তু ইখান মনো রাখার দরকার, তুমি এক সেফটা মোবাইলর মাঝে যেতা দেখরায় রে ভাই, আর যেগুর লগে মাতিরায়, ইতা মাত আর ইতা দেখা কিচ্ছু কামো লাগতো নায়, বরং পরকালর লাগি তুমার লাগি ফস্তানির এক কাজ অইয়া থাকে। জি, ইমানদার মরতে সময় চাইরটা আলামত প্রকাশ পায়। একটা অইলো চকুর পানি বার অয়, একটা অইলো মাথার কপাল ঘামে, একটা অইলো নাকর ফুড় বড় অয়। মাতইন না চাবো। এই যে বিষয়গুলা, এগুলার পিছনে লম্বা মাত। কেনে? বলে, আল্লাহর গোলাম বান্দার জীবনে এত কষ্ট, এত পেরেশানি, সব কিছু কাটাইয়া এই জমিন তনে বিদায় নিবার সময় এমন ভাবে তারে আল্লায় বিদায় করে, এই জমিনো চলতে গিয়া যত জাতর কষ্ট, যত জাতর পেরেশানি, যত জাতর জঞ্জাল টঞ্জাল আছিল, সব তারে মোকাবেলা করছে। ইন্না সলাতি ওয়া নুসুকি ওয়া মাহইয়ায়া ওয়া মামাতি লিল্লাহি রাব্বিল, একমাত্র আল্লাহর লাগি। সুবহানাল্লাহ। একমাত্র কার লাগি? একবার চিন্তা করো বন্ধু, যদি এমন অইয়া থাকে আমার নামাজ, আমার রোজা, আমার কুরবানি, আমার হজ, আমার সব কিছু আল্লাহর লাগি, তাইলে আপনার মোবাইল চালানিটা অইতে অইবো আল্লাহর লাগি। এখন সেফটা মোবাইল চালাইয়া যেন পাগল অইলা, ইটা কার লাগি? নিজর বিবেকরে জিকাও। মাতইন না। আমি কাপড় পিন্দি আমার লাগি? বুলে না, আমার লাগি না, ওটাও পিন্দি আমি আল্লাহর লাগি। কেনে? লে কাপড়টা যদি পিন্দা অইয়া থাকে আমার নবীর সুন্নতির কাপড়। জি? অন যুবক ভাই যেইন আছইন, তাইন তো প্যান্টর ওবায়দি কতখানি ফাড়া, ওবায়দি কতখানি ফাড়া। লে কিতা? বুলে এসির বাতাস খাইতা। বেজার অইবা না নি আমার মাতে? না, হাছা করি কউক্কা চাইন, এই বিষয়গুলায় আপনারে কই লইয়া যায়? আপনে কুরবানি দিরা ফিরিজ গাঞ্জিবার লাগি, আর ইব্রাহিম আলাইহিস সালামে কুরবানি দিছলা আল্লাহরে খুশি করার লাগি। জি? আপনে বেমার পড়িয়া ইলাও বিজলাত মনর মাঝে আর ইলাও যন্ত্রণা আপনার ভিতরে আর বেমার পড়িয়া কইরা আজরাইলে আমারে তুকাইয়া পাইরা না। নাউজুবিল্লাহ কইন। বেটায় কয়, ফেরাউনর মউত আছে, আমার মউত নাই, বেমার পড়িয়া একটু জানর যন্ত্রণা। আমি কই, আপনে ইখান মনো করইন না কেনে যে আইয়ুব আলাইহিস সালামে 18 বছর বেমার পড়িয়া তো কুনুদিন এমন কথা মুখে দিয়া আনছইন? মাতইন না, না আনছইন? আমার হুজুরে কইছলা, লে কিয়ামতর দিন কুন কথা কইয়া নমাজর জবাব দিতায় রে বন্দা? তুমি জবাব দিতায় না নি? বুলে, আমি জেলো আছলাম আল্লাহ, নমাজ পড়তে পারছি না। আল্লায় কইবা, থামো। আল্লাহ, আমি বেমার আছলাম, নমাজ পড়তাম পারছি না। আল্লায় কইবা, তুমিও থামো। আল্লাহ, আমি বাদশা আছলাম, ব্যস্ততা আছিল, পারছি না। আল্লায় কইবা, তুমিও থামো। সবরে জমাইয়া কইবা, আও, আও। তুমি বেমার আছলায়? বুলে, অয় বেমার আছলাম। কেমন বেমার? তো কইমু, এটপেটি, পেটপেটি, নাকো বেদনা, মাথাত বেদনা, অতা আছিল, এর দায় নমাজ পড়তাম পারছি না। আল্লায় কইবা, আমার নবী আইয়ুব আলাইহিস সালামরে ডাকো। আমি গেছি সেই পাহাড়টা, আমি বিবি রহিমার জিয়ারত করছি, আইয়ুব নবীর জিয়ারত করছি আমি। আইজ বাবা আমার ইন্ন লাগাইন না জানো, আল্লাহ আছে। আমি বেটা এমন বেজুইতা মানুষ, আর আখতা কুনবালা আরো বেজুইত অইছে। অবস্থা খারাপ। মাত বুঝরা নি? কঠিন এক উঁচা পাহাড়। আইয়ুব আলাইহিস সালামরে যে জাগাত নিয়া রাখা অইছিল, অর্থাৎ বেমারটা যখন কঠিন তনে কঠিনতর অইগেছিল, এই বেমারর কারণে সুসময়ে বন্ধু বটে, অসময়ে হায় হায় কেউ কারো নয়। দুনিয়ার দিন বালা গেলে গো ভাই, বন্ধুর অভাব নাই। হ্যাঁ, ডেইলি রবির বাজার আর ডেইলি কাঠলতলি বাজারো গিয়া টেকা 1000 2000 যদি উড়াইতা পারইন, তে যেউ পাইবা খালি, "ভাই, বালা নি, কিতা অইবো?" খাতির আগ বাইয়া পড়ি যারে। হ্যাঁ? আর নিজে দেখইন না, আনে কয়েকদিন মানষর আতর বায়দি চাইয়া, তখন দেখবা নে, অউ লাইনে দেখলে হউ লাইনে যাইরা। দুনিয়ার কিচ্ছুর কম আছিল না রে ভাই, জিকাও আলিম অকলরে। আইয়ুব আলাইহিস সালামরে আল্লায় দুনিয়ার সোনার তখ্ত দিছে, কিচ্ছুর কমতি আছিল না। কিন্তু যে সময় আল্লাহর পক্ষ তনে পরীক্ষা আইল, দেখা গেল সবে ছাড়ি ছাড়ি গেল। আল্লাহর এক বান্দি হজরত রহিমা, হজরত রহিমায় ছাড়লা না, কারণ কিতা বুলে, তান দিলর মাঝে আছিল অউ কথাখান। লেইন তো আল্লাহর পয়গাম্বর, হয়তো আল্লায় আল্লাহর পয়গাম্বররে পরীক্ষা কররা। একদিন এইন আল্লাহর পরীক্ষাত পাশ করিলিলা, আল্লায় আরবার তানরে পুরস্কৃত করিলা। আইয়ুব নবীকে দিলায় ক্রীড়া সর্ব অঙ্গ জুড়িয়া, তখ্ত ছাড়ি বনে গেলেন রহিমাকে লইয়া। 18 বছর পরে ফিরি করিলায় সিংহাসন দান, কে পারে বুঝিতে তোমার শান। দয়াল রহমান, কে পারে বুঝিতে তোমার শান। এত সুন্দর শরীর, একটা মাত্র পোকা পড়িয়া জীবাণু দিয়া ধীরে ধীরে শরীরটা শেষ। শয়তানে এলাকার মানষর ভিতরে ঢুকাইয়া দিল যে, আইয়ুবরে তুমরার গাঁও তনে হরাও, কারণ এন যে বেমার অইছে, এই বেমারে সারা গাঁও বেমারি অইছে। বাধ্য অইয়া আল্লার নবী আইয়ুব আলাইহিস সালাম বিবি রহিমারে লইয়া, বর্তমান বিবি রহিমার মাজার শরীফ তনে প্রায় 15-20 কিলোমিটার দূরই সেই পাহাড়, একেবারে কান্দাত, তবে ভিতরে, অনেক ভিতরে। পাহাড়র অনিল জঙ্গলর ভিতরে এমন একটা জাগার মাঝে গিয়া নবী আইয়ুব আলাইহিস সালামরে লইয়া বিবি রহিমা, আল্লার নবীর শরীর কঠিন অসুস্থ, এমন অসুস্থ অইল রে ভাই, আল্লার নবী আইয়ুব আলাইহিস সালামর গোটা শরীরটা পচিয়া জর্রা জর্রা অইগেল। শরীলর মাঝে জীবাণু অইতে অইতে শরীলটার একটা ইঞ্চি জাগা আর বাকি রইল না। এমন অইল, বিবি রহিমায় আনিয়া খাবাইলে হজরতে আইয়ুব নবী খাইন, নিজর আতে খানিটা তুলিয়া খাইবার ক্ষমতা নাই। না বইতা পারইন, না হুততা পারইন, না উঠতা পারইন, না চলতা পারইন, এমন এক অবস্থা অইগেল। আল্লার নবীরে আল্লায় এক পরীক্ষা করল। এক সময় পোকায় শরীলর মাঝে খাদ্য না পাইয়া নবী আইয়ুব আলাইহিস সালামর শরীল তনে পোকা যখন লামিয়া যাইতে, আল্লার নবী কইন, "রে বা পোকা, আমার উপরে দুঃখিত অইও না, হয়তো শরীলো খাদ্য পাইরায় না, দুঃখিত অইয়া যাইও না।" এমন এক অবস্থার মাঝে সময়টা পার অওয়া শুরু অইছে। আল্লার নবীরে আল্লায় কি করুণ এক কঠিন এক পরীক্ষার সম্মুখীন করলা। একদিন দেখা যায় আইয়ুব নবীর শরীলর মাঝে পোকায় খাইতে খাইতে জাগা না পাইয়া জিব্বার মাঝে পোকায় গিয়া খানি শুরু করে। যেই মাত্র জিব্বার মাঝে খানি আরম্ভ অয়, আইয়ুব আলাইহিস সালাম আইজ 18 বছরর মাঝে একটা দিনও আল্লার দুয়ারে কুনু আপত্তি করলা না। যেমনে জিব্বাত খানি আরম্ভ করছে, ডাক দিয়া কইন, "বারে এলাহি পরওয়ারদিগার, ও আল্লাহ, আইজকে 18 বছর অইছে, পোকায় খাইয়া শেষ করিলাইছে, একটা দিন তুমি মাবুদর উপরে নারাজ অইছি না, আইজও নারাজ নায় গো মওলা। তুমার দেওয়া শরীল, তুমার হুকুম অইছে, আমার শরীল পচি গেছে। আল্লাহ, আমি তুমি মাবুদর এখতিয়ারর উপরে খুশি আছি। দয়া করি তুমি মওলায় আমার জিব্বা খানরে পোকা দিয়া খাবাইও না। আল্লাহ, আমি এই জিব্বার হেফাজত তুমার গেছে কেনে চাই? আমি আইয়ুবর স্বার্থে এই জিব্বার হেফাজত চাইয়ার না। যদিও আমার আত দুর্বল, পা দুর্বল, শরীল দুর্বল, যদিও খাড়া অইয়া তুমার এবাদত করতে পারি আল্লাহ, বইয়া এবাদত করতে পারি আল্লাহ, হুতিয়া এবাদত করতে পারি আল্লাহ, কুনু অবস্থায় শরীল দিয়া এবাদত করতে পারি আল্লাহ, কিন্তু তুমি যে আমার রব, তুমি যে আমার মালিক, তুমি যে আমার আল্লাহ, এই কারণে আইজ 18টা বছর ধরিয়া আমার জিব্বা দিয়া তুমার নাম খান আমি একটা মিনিটর লাগিও বাদ দিছি না। ও আল্লাহ, তুমার গেছে ভিক্ষা চাই, আমার এই জিব্বা খানরে তুমি ধ্বংস করিও না পোকা দিয়া। আমার আল্লাহ খুশ অইগেলা। সাথে সাথে আল্লায় জিব্রাইলরে কইলা, "জিব্রাইল যাও।" আল্লাহর হুকুম, আইজ পর্যন্ত অত হাজার বছর বাদেও এই জাগাটা যেভাবে আছিল ওইভাবেই আছে। আল্লায় জিব্রাইলরে পাঠাইলা, জান্নাতি পানি দিয়া, কিছু পানি দিয়া গোসল দেওয়াইয়া আর কিছু পানি খাওয়াই। যেমনে আল্লাহর নবী আইয়ুব আলাইহিস সালামরে গোসল দেওয়াইলা আর পানি পান করাইলা, সাথে সাথে আল্লাহর দয়া অইগেলো গো ভাই। 18 বছর আগে সিংহাসনো থাকা অবস্থা যে শরীল আছিল, আল্লার নবীর শরীলরে আল্লায় মুহূর্তর মাঝে আরবার সেই শরীল দিলাইলো। ই দয়া কার? মনো রাখার দরকার নাই, নিজে জীবনে কিতা দিয়া আপনে আটকা। আল্লায় হউ নমাজিরে উঠিয়া কইবা, "বেমার আছলা, নমাজ পড়ছো না?" আমার আইয়ুবরে জিকাও যে অত কঠিন বেমার থাকেও আমি আল্লার নাম বন্ধ করছি না, তুমি কও। হাছা করি কউক্কা, ই সময় বেমারিয়ে নমাজ না পড়িয়া জুয়াব দিয়া যাইরা কিতা? হ্যাঁ? আর একজনে কইবা, "আল্লাহ, আমি জেলো আছলাম রে বা, তুমার নাম লইছি না।" আল্লায় কইবা, "আমার নবী ইউসুফ আলাইহিস সালামরে ডাক।" বাবা মার গেছ তনে আলাদা অইয়া 40 বছর দীর্ঘদিন জেলো কাটছে। এত লম্বা জীবনর মাঝে কুন দিন তাইন আমি আল্লারে ভুলছইন, অলা একটা দিন কও। ইউসুফ আলাইহিস সালাম কইবা, "আল্লাহ, তুমার জাত সাক্ষী, আমি একদিনও তুমার আল্লারে ভুলছি না।" আরো জনে কইতা নায় নি বুলে, "আমি মেম্বার, আমি চেয়ারম্যান, আমি এমপি, আমি বাদশা। আল্লাহ, ব্যস্ততা বেশি আছিল বা, এরদায় পারছি না।" আল্লায় কইবা, "সুলাইমান নবীরে ডাক।" সুলাইমান আলাইহিস সালামরে আল্লায় কইবা, "তুমি কেমন বড় বাদশা?" বুলে, "আল্লাহ, পৃথিবীর পূর্ব তনে পশ্চিম, উত্তর তনে দক্ষিণ, গোটা জগতর বাদশাই তুমি দয়া করি আমারে দিছো। একটা দিনর লাগিও তুমার নাম বাদ দিছি না।" কুনখান কইয়া জবাব দিয়া বাস্তা আল্লার গেছ তনে একটা পথ আপনে আপনার বার করবা। কিতা বা যুবক ভাইয়াইন, বাঁচবার কুনু সুযোগ আছে? এরদায় আমি অউ মনো করি আইতাম চাইরাম আপনারারে যে এই জীবনর যত ব্যস্ততা, যত পেরেশানি, যত অসুবিধা থাকউক, ইখান মনো করার দরকার নাই নি যে একদিন আমার মালিকর দুয়ারো আমার যাওয়া লাগবো। আতখান তুলিয়া কউক্কা, একদিন যাওয়া লাগবো না লাগতো না? তো ওই যে যেদিন যাইতাম আমার আল্লার সামনে গিয়া হাজির অইতাম, এদিন আমি বান্দা হিসাবে, গুলাম হিসাবে আমার মালিকর সামনে আমি খুশি অইয়া গিয়া হাজির অইতাম না বেজার অইয়া হাজির অইতাম? হ্যাঁ? আমার মুখ ফোর থাকতো না আন্দাইর থাকতো? তে ফোর থাকতো অইলে আল্লার গুলামি করতো। জি? আশা করি মিছা মাত বাদ দিতে অইবো তো। মাতইন না। আইল ঠেলানির অভ্যাস নাই। আল্লাহ ভালা মানুষ আমরা। চাচারে জিকা বুলে, "ও চাচা, শুয়রর গোস্ত খাওয়া?" বুলে, "দূর বেটা, ইতা হারাম।" বুলে, "কুত্তার গোস্ত?" বুলে, "রে বেটা, তুইও তো খারাপ রে।" বুলে, "চাচা, হিয়ালর গোস্ত?" বুলে, "দূর বেটা, ইতা মুখো লস কিলা?" বুলে, "চাচা, লেফটিনর গু?" বুলে, "রে বেটা, তোর লাখান বেত্তর পাইছি না।" বুলে, "চাচা, সারা বুঝছি, আমি যেনাইন কইছি ইখান বাদ রে বা। গু কইতে গন্ধ লাগে না, ওলাও লাগে নায় নি?" বুলে, "তে চাচা, বুঝলাম, গুও হারাম, শুয়রর গুসও হারাম, কুত্তার গুসও হারাম। চাচা, সুদ খাওয়া কিতা?" এখন দেখবা চাচা খালি অমনে তনে হেমনে মুরাদ। কারণ বুলে, চাচা অইলা ই রুগর ডাক্তর। মাত্তা নাই। ই রুগর ঘুষ খাওয়া কিতা? বুলে, চাচা ই রুগর ডাক্তর। মাতইন না কেন? ইলা মুসলমান আছইন নি না নাই? ওলা জিন্দেগি চলতো তো? মাত্তা নাই। ওলা চলতো নি? ও চলতো না করি ছোট মোটো এক আয়াতে কারিমা তিলাওয়াত করছি। আল্লায় কইরা, "ও ইমানদার অকল, তুমাতানর উপরে আমি আল্লায় রোজারে ফরজ করিয়া দিছি, আর যেমনি ভাবে আগর নবীর উম্মত অকলর উপরে ওলা রোজা ফরজ করিয়া দিছলাম।" কারণ কিতা? বুলে, তুমিতাইন যাতে মুত্তাকি অইতে পারো। জুরে কউক্কা সুবহানাল্লাহ। কে কইরা? শুনা ভাইয়াইন, বাবা অকল জুরে মাতউক্কা, কে কইরা? তে রোজা আইছে? মাত্তা নাই। রোজা আইছে না? কয় মাস বাকি? হ্যাঁ? মাশাআল্লাহ, মাত্র 19 দিন। কয় দিন? ইয়া, কত বেটাইন্তর ভিতরে দৌড়াতি উঠছে রে। বুলে, "কেনে রে ভাই?" বুলে, "মেসাব, রোজায় কষ্ট অয় না রে বা, দারুণ বিড়ি গিয়ে জানো তো রে।" হায় হায়, কি জাত মুসল্লি রে বাবা। পেটর ভুকে চাচার কষ্ট নাই, দারুণ বাম্পারে। বিড়িয়ে তার দরকার তুই যায়। লা হাওলা ওয়ালা কুওয়াতা। না বাবাই, আমরা রোজা কার লাগি রাখতাম? আল্লার সন্তুষ্টির লাগি। সুবহানাল্লাহ। রোজা অইন্য নবীর উম্মতর লাগিও ফরজ আছিল গো ভাই, তবে আমরার লাখান নায়, কঠিন আছে। বলে, কিলা? অইন্য নবীর উম্মতে রোজা রাখছইন, রোজার লগে অইয়া খানি পানি তনে যেমনি ভাবে বিরত রইছইন, লগে অইয়া কথাবার্তা অলা তারার লাগি নিষেধ আছে। আমার মাত বুঝরা নি ভাই? খানি পানি যেলা নিষেধ, মাত কথা অলা, তে তো মনে হয় ভালাউ আছে। যে কইরা। আরে বাবা, মাত বন্ধ করিয়া দেখো না, জামাই বউ যদি এখান লাগে তে বুঝাইতায় কিলা। খালি হুম, হুম, হুম। না, লবণ কম অইছে, ইলা বেশি অইছে, ইখান জিকাইতায় কিলা। আল্লায় দয়া করছইন না নি? মাততা নায়, মাতর সুযোগ দি আল্লায় দয়া করছইন না নি? তে কিতা করতাম, মাততাম? মাতলা না, রোজা রাখিয়া মাতিতাম তো? কিতা মাততাম? গিবত গাইতাম? দইউসি? মুনাফিকি? আর বেটার ফুয়া ফুড়ির বিয়া ভাঙ্গাইয়া? হ্যাঁ? বউয়াইন্তে বউয়াইন্তে লাগাইয়া দেওয়া। ই শরীর গেছে, এক বুকে গেছে দুখ কইরা, আর একজন গিয়া মাথাত উঠা। কিতা কয়? না। তে কিতা করতাম বলে, জবান যখন আল্লায় খুলার সুযোগ দিছইন, শাহরু রমাদান আল্লাযী উনজিলা ফীহিল কুরআন। রোজা মাস অইলো কুরআন নাজিলর মাস। জুরে কইন সুবহানাল্লাহ। বড় করি কউক্কা সুবহানাল্লাহ। রোজা মাস কিতার মাস? কউক্কা কুরআন শরীফর মাস। জুরে কউক্কা, রোজা মাস কিতার মাস? কুরআন শরীফ নাজিলর মাস। অইন্য মাসো এক অক্ষর তিলাওয়াত করলে 10 নেকি, রোজা মাসো এক অক্ষর তিলাওয়াত করলে 70টা নেকি। তাইলে মনে বেশি বেশি করি কুরআন শরীফ পড়তাম, নায় নি? জিকির আজকার, তসবিহ তাহলিল, আল্লাহর নাম লইতাম, না কিতা? আশা করি মনো থাকবো তো। সম্মানিত হাজিরিন, রোজা খালি খানা পানাহার তনে বিরত থাকার নাম রোজা। খানা পানাহার তনে বিরত থাকার নাম রোজা? জি না, জি না। যেমনি ভাবে খানি পানাহার তনে বিরত রইমু, ঠিক তেমনি ভাবে গোটা শরীলর অঙ্গ প্রত্যঙ্গ, হাত পা, চউখ মুখ, নাক কান, গোটা শরীলটারে দিয়া আমি আল্লাহর রেজামন্দির উদ্দেশ্যে রোজা রাখমু। কউক্কা ইনশাআল্লাহ। আতর গুনা রোজা রাখিয়া করা যাইবো? পাওর গুনা, চকুর গুনা, কানর গুনা, নাকর গুনা, জিব্বার গুনা, চিন্তার গুনা, সারা মিলাইয়া যদি রোজা ধরতা পারইন তে রোজা ধরবা। ই দেখা যায় আমরার দক্ষিণবাড়ির চাচা বড় গরম, বেটা 11 মাস গালিয়াতেও বাক্কা লাইনে লাইনে, রোজা মাসে গেলে বেটার গাইলর লাইন বদলি যায়, খালি ইজলর খাড়ি আর সেগুনর টুকরাইন ছাড়ে। তার তো রোজা গেছে, লাগাবাড়ির যেরা হুনরে হেরারও রোজা উজা টেঙ্গ অইগেছে। ইলা মুসলমান নাই রে। ইলা বউত বেটিন্তর জানে খালি ধড়ফড় করে, দেখো গি যাও। রোজা আনলি বেটিন্তর জান নাই। কেনে? ই ঘরর চাচা যে গরম, কয় রে বা মেসাব দোয়া করিও, আমরার ঘরর মাইলেন ওরা মরতো নায়। এক জরা চুন তনে মান অইয়া রে বাবা আগুইন অইযায়, তার মিটার 53ত উঠি যায়। ই কেনে? রোজা যদি আপনে আল্লাহরে খুশি করার লাগি রাখইন, তাইলে আপনে রোজা রাখিয়া এমন ভাবে নিজরে জো করতা, কেউ যদি ইচ্ছা করিয়া উপরে পড়লা অইয়া দরবারো লাগিতে চায়, আপনে তারে একবার, দুইবার, তিনবার কউক্কা বলা, হুনো বা, তুমার লগে আমার লেনদেন বা অসুবিধা থাকতে পারে, আমি রোজা, আমি রোজা, আমি তুমার লগে আর এখন মাততাম চাইয়ার না। মাতইন না। আপনে এইভাবে বুঝাউক্কা। ই দেখা যায় রোজা মাস আইলে কাঠালতলির বাজার আর রবির বাজার আর কুলাউড়ার বাজার আর সিলেটর বাজার গরম অইযায়। ইয়া আল্লাহ, খালি ওবায়দি উনো একশো, ওবায়দি একশো। মাতইন না। আল্লায় আমরার হেফাজত করতা কউক্কা, আমিন। নবীজিয়ে ফরমাইছইন, আমার যে উম্মতে রোজা মাস পাইয়া জিন্দেগির গুনা মাফ করাইতো পারলো না, তার মতো হতভাগা কপাল পুড়া কমবখত আর নাই। সুবহানাল্লাহ। ইয়া আল্লাহ, তুমি আমরারে হেফাজত করিও, কউক্কা আমিন। কেনে? লে রোজা মাসর ভিতরে আল্লায় এমন কিছু নিয়ামত রাখছইন, একটা মানুষর জীবনে যেতা নিয়ামত পাইলে বন্দা জান্নাতি অইতে পারবো, সব নিয়ামতরে আল্লায় জমাইয়া বড় বড় বাছা বাছা নিয়ামতগুলা আল্লায় রোজা মাসো তান হাবিবর উম্মতরে দান করি। বড় করি কউক্কা সুবহানাল্লাহ। আমি মাতলাইন মাতিয়ার বাঁচাবো, লাইস্তনে 18 দিন বাদে আপনারা রোজা রাখতা ইনশাআল্লাহ। আমরা রোজা রাখতাম না নি? জি, রোজা রাখতাম। কিতা বুলে রোজার মাসর ভিতরে আল্লায় রহমত, মাগফিরাত, নাজাত, শবে কদর, লাইলাতুল ফিতর, ঈদুল ফিতর, মাতইন না? সারারে আল্লায় দিছইন নি না দিছইন না? রোজা মাসো আল্লায় অফার দিছইন, ডিসকাউন্ট দিছইন। ডিসকাউন্ট বুঝইন তো? এখন বাজারো গেলে ইলাও সাবান আছে, তিনখান লইলে একখান ফ্রি। মাতইন না দে। হুইল 1.5 কেজি লইলে বালতি একটা ফ্রি। মাতইন না? ইলা অফার নায় নি? অফার। রোজা মাসো আল্লায় অলা বন্দারে অফার দিছে। অলা অফার দিছইন। অইন্য মাসো আপনে নফল পড়লে নফলর সওয়াব, রোজা মাসো জিকাউক্কা আলিম অকলরে, নফল পড়লে ফরজর সওয়াব। বড় করি কইতা না সুবহানাল্লাহ? তাইলে আমি ই মাসো বেশি বেশি এবাদতি করতাম না কম করতাম? অইন্য মাসো সুবহানাল্লাহ পড়লে 10 নেকি পাইতাম, অইন্য মাসো দুরূদ শরীফ পড়লে 10 নেকি পাইতাম। রোজা মাসো যদি একবার সুবহানাল্লাহ বা দুরূদ শরীফ পড়ি তে 70টা নেকি পাই। মাত বুঝরা তো? এর দায় এমন ভাবে নিজরে তৈরি করার দরকার। যুবক অকলে বালা বুঝরা বা, ও যুবক ভাইয়াইন, খেলোয়াড় যেরা আছে, নরমাল খেলাত এক জাতর খেল খেলায়, যে সময় কোয়ার্টার ফাইনাল আগুয়াইয়া, সেমিফাইনাল পাস করিয়া ফাইনালো যায়গি, তখন 4-6 দিন সময় নিয়া হে ট্রেনিং করিয়া আত পাওরে ঠিকঠাক করে। ও ভাই, এরে, ক্যাসেট ওয়ান বন্ধ কর। শোনা ভাই, মাতিস না, মোরে হমুকা কলিছে, তো ডেটলা লাখান চাইরাস। আমারে তো ইয়া তোরে লিয়া দেওয়ানা এন্টারপ্রাইজ। আল্লায় যখন বইবার সুযোগ দিছে, কয়েকটা মিনিট মাতি। না বেজার অইরা? আশা করি বুঝরানি বিষয়টা। হায় রে হায়, মানুষ, দুনিয়ার যত জাতি আছে রে ভাই, সব জাতি আল্লাহর নাম লয়, কিন্তু আমরা মানুষই আল্লাহর নাম লইতে বড় গাফলতি। নাকি দাবা সাব? سبح لله ما في السماوات وما في الأرض। আসমানে জমিনে যতটা আছে সবটা আল্লাহর নাম লয়নি? লয়। অথচ আমরারে পাঠাইছইন আল্লায় তার নাম লইবার লাগি, আমরা লই না। আচ্ছা, চিন্তা করউক্কা। ما خلقت الجن والإنس إلا ليعبدون। আল্লায় মানুষ আর জিন দুই জাতিরেউ তো পাঠাইছইন গুলামির লাগি, অথচ আমরা আল্লাহর গুলামি করতাম চাই না। আমার ভাই অকল, বন্ধু অকল, রোজা মাস আইবার আগে আগে সত্যিকার ইমানদার বন্দা বান্দি যারা, আমরার লাগি উচিত অইয়া থাকবো। জীবনে বহুত গুনা করছি, মিছা মাতিছি, অন্যায় করছি, নামাজ ছাড়ছি। আল্লায় যুদি দয়া করইন, তাইলে রোজা মাসটা যুদি মাবুদে দয়া করিয়া লাগাল পাওয়াইয়া দিলাইন, তাইলে রোজা অইবার আগে আগে আমরা নিজরে নিজে সংশোধন করিলাইতাম, গুনার উপরে শরমিন্দা অইয়া তওবা করতাম। মাবুদ গো, অন্যায় করছি, গুনা করছি, নামাজ ছাড়ছি, মিছা মাতিছি, বউত জাতর অন্যায় করছি গো মওলা। তুমার দুয়ারো ভিক্ষা চাইয়ার আল্লাহ, এই পবিত্র শাবান মাসর ভিতরে আমারে তুমি মাফ করিয়া দিলাও। আল্লাহ, আমারে পাক পবিত্র বানাইয়া আমি আমার নিজর আতে নিজর কানো ধরিয়া মাফ চাইয়ার, তওবা করিয়ার, আর গুনা করতাম নায় মওলা। দয়া করিয়া রোজা মাসর রোজাগুলা আমার লাগি দুনিয়াই তনে জান্নাতি অইয়া যাইবার একটা সুযোগ করিয়া দিলাও। আস্তে আস্তে নিজরে রেডি করিয়া রমজানুল মুবারকর প্রথম ভাগো যখন আপনে আমি পাও ঢুকাইমু, মাথা ঢুকাইমু, অর্থাৎ জিন্দেগির প্রথম রোজাটা আমি যখন এই মাস, এই বছরর প্রথম রোজাটা যখন আমার জীবনে শুরু অইলো, এমনভাবে আমি আমারে নিষ্ফুলা বানাইয়া, নির্ভেজাল বানাইয়া, বাহ্যিক গুনা তনে যেমনি ভাবে আমি ফিরিয়া রইলাম, অন্তরর গুনার তনে হিংসা, বিদ্বেষ, অহংকার, যত জাতর নেফাকি আছে, সবগুলার তনে আমি আমারে বাঁচাইয়া আল্লাহর সন্তুষ্টির লক্ষ্যে আমি যখন রোজা একটা দুইটা করি পার করা শুরু করমু, বিশ্বাস রাখইন যেন মুসলমান, রোজার প্রথম ভাগ অইলো রহমত, আর রহমত অর্থ অইলো দয়া। আল্লায় করবা দয়া, কারারে করবা দয়া, রোজাদার বন্দা বান্দিরে করবা দয়া। যদি রোজা ধরার মতো ধরতে পারি, আল্লাহর সন্তুষ্টির লক্ষ্যে যদি আমি রোজাখান পালন করতে পারি, আমি যত বড় গুনাগার অই না কেনে, আমার মতো হতভাগারে আমার আল্লায় দয়া করিলাইবা। প্রশ্ন আইবো না নি বুলে, কিলা? বুলে, জি অয়, আমার আল্লাহ অইলা রহমান। একবার জবান খুলিয়া কউক্কা, আমার আল্লাহ কিতা? বড় করি কউক্কা, রহমান। আমার আল্লাহ রহমান অর্থ কি? দয়ালু। রহমান অর্থ দয়ালু। ই দয়ালু বলতে কেমন দয়ালু? এক বাবার লাখান সন্তানর লাগি যতখান বাবার দয়া, অতখান দয়ালু? জি? এক বউর লাগি স্বামীর যতখান দয়া, অতখান দয়ালু? না গো ভাই, আল্লাহর সৃষ্টির যত মখলুকাত আছে, সারারে আল্লায় এক ভাগ মায়া দয়া দিয়া বাটিয়া রাখছইন, আর 99 ভাগ দয়া আল্লায় তার কুদরতি আতো রাখি দিছে। মাত বুঝরানি? আশা করি কিছু বুঝিলাইবা। আমি যদি বাস্তবতার খাতিরে এক কথা মনো করি দেই, দুনিয়াত যেরা আল্লাহর নাম লয়, এরারে রিজেক দেইন কে? আর যেতা আল্লাহর লগে নাফরমানি করে, শিরিক করে, অথবা আল্লাহরে আল্লাহও মানে না, ইতারে রিজেক দেইন কে? বুঝিয়া কইরা তো? বুলে, কেনে দেইন? বুলে, এইন দয়াল। মাতউক্কা, এইন কিতা? সারা জগতে যদি আল্লাহর নাম বাদ দিলায়, এর বাদেও আল্লাহর কিচ্ছু আসে যায় না। কিন্তু বন্দা হিসাবে আমারে, আমার মতো নিমক হারামরে রিজেক রুটি দেইন যেইন বিনা স্বার্থে, কুনু স্বার্থে নায়। মাতউক্কা, কুনু স্বার্থে নায়। এইন অইলা দয়াল আল্লাহ। জুরে কইন সুবহানাল্লাহ। আশা করি বুঝছইন তো? অউ দয়াল আল্লাহর গেছে যখন একটা দুইটা করি করি 10টা রোজা আদায় করিয়া ইফতারর সময় আল্লাহর গেছে কান্নাকাটি, তাহাজ্জুদর সময় কান্নাকাটি, তেরাবির সময় কান্নাকাটি, আল্লাহর গেছে যখন আমি রুনাজারি করি, তখন বিশ্বাস থাকে যেন যে আমার আল্লায় আমারে দয়া করিয়া এই রোজার প্রথম ভাগো আমার গুলাম, আমি গুলামরে আল্লায় তার দয়ার ভিতরে ঢুকাইয়া দিছে। বড় করি কইতা নায় সুবহানাল্লাহ। মধ্যম ভাগর নাম কিতা? কউক্কা মাগফিরাত। আল্লাহ আস্তে জবান খুলিয়া কউক্কা, মধ্যম ভাগ কিতা? মাগফিরাত অর্থ কি? ক্ষমা করে দেওয়া। কউক্কা আল্লাহর ওয়াস্তে, মাগফিরাত অর্থ মাফ করি দেওয়া। কে দিবা? কারারে? কউক্কা রোজাদাররে। জবান খুলিয়া কউক্কা কারে? আরো জোরে কউক্কা কারে? রোজাদার বান্দা বান্দিরে দিবা, বেন্দারে দিতা নায়। বুলে, বেন্দা কইলা কেনে? বুলে, অয়, বউত কেউ আছে রোজা মাসে বেন্দা অইযায়, রোজা রাখে না, আরবার ইফতার অক্ত গিয়া যে কুল্লা দেয়, বুঝা যায় সারা গাঁওর মানুষ আল্লাহ রোজার, হে একলাউ রাখছে রোজা। মাতইন না, ইলা মুসলমান আছে না নাই? আছে। ইটা মনো থাকে জানো, রোজাদার বান্দা বান্দিরে আল্লায় মাফ করিয়া দিবা। আমরার লাখান সাধারণ মানুষ সারা বছরর মাঝে একদিনও তাহাজ্জুদ পড়তাম পারি না, ইলা বেশিরভাগ আমরা আছি। আমি আমার কথা কই, সারা বছর 11 মাসর মাঝে তাহাজ্জুদ পড়বার সুযোগ আমরার অয় না, নাই না আছে, কিন্তু আমরার সুযোগ অয় না, সময় নাই। আস্তা রাইতে মোবাইল টিপাইতে টিপাইতে 2:30টা, 2টা, 3টায় হুতিলায়। আল্লায় দিলে তাহাজ্জুদ মারাইরা নিছে, চা ফজরও নাই। লাভ তো বাদে, পুঞ্জিও নাই। মাতইন না দেখি। তাইলে তাহাজ্জুদ কি বুলে না? হাছা করি কউক্কা চাইন, রোজা মাসো চাইলে আমরা সব মুসলমান ভাই বইনে তাহাজ্জুদ পড়ার সুযোগ আছে না? কষ্ট অইবো না সহজে? জি? কিলা? বুলে, আমরা তো এক উছিলায় তো ফতা খাওয়াত উঠমু। মাত্তা নাই। সম্মানিত এলাকাবাসী, উঠি যাউক্কা, ফতার সময় অইগেছে। হ্যাঁ? ফতা খাওয়াত উঠমু তো? সেহরি খাওয়াত উঠমু? না হুতি হুতি কাম লইলিবা? মাতউক্কা। এখন হুতি হুতি খাইলাইন একটায়। আর না মুখ ধইয়া খবিসর ঘরর ডবল খবিস। ইয়া, ইখান হুনিয়া আপনারা আশ্চর্য অইরা। আরে ভাই, বর্তমান মডার্ন যুগ, ইলা বার অইছে বিধর্মী অকলর দেশো। তারা চা এগুর নাম দিছে বেড টি। কিতা? বেড টি কিতা? সানলাইট ব্যাটারি নি? জি না। বেড অর্থ বিছনা, টি অর্থ চা। মানে আস্তা রাইত হুতিয়া, আনা মুখ ধইয়া বিছনাত হুতি হুতি বুঝিল খবিসর খবিসে আনা মুখ ধইয়া খাইতো। লা হাওলা, ইটা চা নি না ছাগলর গরুর পেশাব কিতা কইতা? আচ্ছা, আনা মুখ ধইয়া মুসলমানর পুয়ার মুখেদি হামায় কিলা আছে? ই কি জাত খবিস রে? ডিজিটাল খবিস মানে। হ্যাঁ, জোয়ান অকল জুরে, ঠিক না, ঠিক না? এ ডিজিটাল খবিস। লা হাওলা ওয়ালা কুওয়াতা। আমরা তো 500 টেকা লগে দিলে তো চা দূরর কথা, আতও লইতাম না খাইবার জিনিস। কারণ ই আত ইখান, ই আত ইখান, রাইত ঘুমর ঘরো কতবার খাউজাইছি, কতবার বগলেদি, কতবার তলেদি, উপরেদি। ইন্না লিল্লাহ। ই আত ইখান আন্দাজে যে চা কিলা লাগাইতো ভাই? আচ্ছা, এরা গিল ফিট নাই নি ভাই? ইয়া আস্তাগফিরুল্লাহ। এটা ঘুম তনে উঠিয়া পয়লা আতর কবজি পর্যন্ত আপনে ধইতা। মাত বুঝরা নি? যাক, বউত লম্বা মাত অইযিবো। তাহাজ্জুদর ফতাবাল্লা উঠলে আমরা ভাত খাইবার লাগি উঠবো ইনশাআল্লাহ। জোরে কউক্কা, উঠবো তো? ই সময় যেন সেহরি খাওয়াত উঠবা, মুখ ধইয়া খাইবায় না, না মুখ ধইয়া? হ্যাঁ? কে কে মুখ ধইতা নায় দেখি আত তুলা দেউক্কা। ও দুইজন পাইছি। অত অইলে ইন্দাইন ওয়াজো আছলা অত অইলে। বুঝছইন নি কানো আছলা তাইন? তাইন হউ চিন্তাত আছইন, কেগিয়ে ফোন দিতো আর তাইন যাইতা। মাত বুঝছইন নি? বুঝছইন নি? ফতাবাল্লা আনা মুখ ধইয়া না মুখ ধইয়া খাইবা? শুনা ভাই নু মুখখান ধইন না যান। মুখ ধইতা কেনে বা? আপনে বাথরুমর কাম শেষ করিয়া আরবার অজু করতা, ই ডবল কষ্ট কেনে করতা? 2 ইন 1, একের ভিতর দুই। একলগে অজু করমু, অজুর অজু, মুখ ধোয়ার মুখ ধোয়া। ভাত খাওয়া যাইতো নায় তো। অউ খানিত বইবার আগে অউক আর বাদে অউক, দুই চাইর রাকাত তাহাজ্জুদ। ইনশাআল্লাহ কইতা নায়? আতখান তুলিয়া কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। আরো জুরে কউক্কা ইনশাআল্লাহ। পারমু নি? না টাইম যাইবোগি? সরকাত আরম্ভ অইযিবো। হ্যাঁ? ঘরো আবো ভাত রেডি অর, প্লেট বর্তন ধোয়া অর, ভাত তরকারি ম্যাডামে বওয়াইছইন গরম করাত। আল্লার ওয়াস্তে আপনে ইবাদি অপেক্ষা না করিয়া দুই রেখাত দুই রেখাত করি, পারলে 12 রেখাত, পারলে চাইর রেখাত, যে রেখাত পারা যায়, একেবারে ছোট ছোট সূরা কুল হু আল্লাহ, কুলিয়া অতা দি কুনাকুনি মারস আছে। যুদি দেখইন যে আল্লায় দিলে বাক্কা আমার বাক্কা অইগেছে, এর বাদে দেখইন যুদি যে আবো ভাত তরকারি গরম অর, ভাত রেডি অর, ঘরো গিয়া ম্যাডামরে কইবা বুলে, "এরে হুনরায়নি, আমি মোটামুটি আল্লায় দিলে এক তরকারি মারিছি, তুমি যাও ভাই, আমি ইগালা খিয়াল করমু উন্দালেদি, তুমি যাও গিয়া দুই রেখাত নামাজ পড়ো।" ই আন্তরিকতা দেখাইল যাইতো নায় তো? হ্যাঁ? পারমু নি? ইফতার অক্ত আস্তা দিন আল্লার বান্দি অকলে অতটা কষ্ট করিয়া রেডি করবা, ই সময় আপনে একটু সাহায্য করা উচিত নায়? হ্যাঁ? না মিটার 53ত? একটু সাথ দেইন যেন। তবে খিয়াল করি সাথ দেইন যেন, কারণ লাগাবাড়ি ঠাকুভাইয়ে দেখলে বাদর দিন রবির বাজার মাউগা কইয়া পরিচয়। হি কপাল পুড়া এগু আছে উতার। খালি কিলা হে ভাইরাল করতো, হউ টেনশন। মাতইন না। হায়। আমরারে আল্লায় তৌফিক দিতা কউক্কা। তাহাজ্জুদর অক্ত আল্লার গেছে একটু কান্নাকাটি করা যাইবো নি? কউক্কা ইনশাআল্লাহ। জিকির আজকার করা যাইবো নি? ওটা করিয়া, আর বিশেষ করি ইফতার সামনে দিয়া যুদি একটু আল্লার গেছে কান্দাকাটি করিলিতা পারইন, বিশ্বাস রাখইন, মধ্যম 10 দিনর ভিতরে আল্লায় আপনার আমার অতীত জিন্দেগির গুনা মাফ করিয়া জান্নাতি বানাইয়া দিবা। না বাবা, ইন বড় করি কউক্কা সুবহানাল্লাহ। লাস্টর অংশর নাম কিতা? নাজাত। কউক্কা, লাস্টর অংশর নাম কিতা? রোজার শেষ অংশর নাম নাজাত, অর্থ মুক্তি। কউক্কা, নাজাত অর্থ কিতার মুক্তি? জেল তনে নি? দুজখ তনে? জুরে কউক্কা, কান তনে? জুরে কউক্কা, কান তনে? কে দিবা? কারে? কারে? আবো বন্দা কইরা নি? রোজাদার বান্দা বান্দিরে, কউক্কা রোজাদার, হ্যাঁ, বেন্দা না। হায় রে। যদি আপনে দুজখ তনে মুক্তি চাইন, অবশ্যই, অবশ্যই আপনে আল্লার গেছে মুক্তি চাইবা, না কিতা? তাইলে আমরা মুক্তি চাইবার সুযোগ নাই? মাত্তা নাই? ইফতার সামনে লইয়া যদি আমরা দোয়া করি আল্লার গেছে, কুনু অসুবিধা আছে নি? সারাদিন রোজা রাখিয়া ইফতার সামনে লইয়া আল্লার গেছে যদি আত পাতাইন, বিশ্বাস রাখইন জানো, ই সময় বন্দার আতরে আল্লায় খালি আতে ফিরাইয়া আইতো না। এর বাদে তো মাশাআল্লাহ তেরাবি, তেরাবির নমাজর বাদে আমরা দোয়া পড়ি দুইটা। পয়লা চাইর রেকাত শেষ করিয়া কই সুবহানা জিল মুলকি, এর বাদে 20 রেকাত শেষ করিয়া কই আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা ওয়া নাউযু বিকা। আপনার এলাকাত তেরাবির বাদে ইতা পড়ইন না? মাতইন না দেখি। পড়ইন নি? ইলানি বেদাত। যেগিয়ে কইবো ওগু কিল মারি ওগুর দাঁত চপটি ছুটে। বুতর বুত। নেকির তনে মানষরে ফিরাইবার লাগি খালি আন্দাজে কওয়ান। ঠিক না? যাও। ওগুরে জিকাইন যান বুলে, তোর লাগাবাড়ি যেন গায়ে হলুদ অইছিল, এতকু গিয়া কয়েকবার নিষেধ দিছিল। কপাল পুড়া। নেকির তনে যেগিয়ে ফিরায়, এগু মানুষরূপী শয়তান। জুরে কও, ঠিক না, ঠিক না? এগু মানুষরূপী শয়তান। আমরা আল্লার গেছ তনে মাফ চাই, না কিতা চাও? আল্লাহুম্মা আজিরনা ওয়া খাল্লিসনা মিনান নার। ইয়া মুজিরু, ইয়া মুজিরু। কার গেছে কই? না তার গেছে? কার গেছে? কার গেছে? আল্লার গেছে। কিতার তনে মুক্তি চাই? দুজখর আগুইন তনে আল্লার গেছে মুক্তি চাই। সুবহানাল্লাহ। ও আল্লাহ, আমি মুজরিম গুনাহগার। আল্লাহ, আমি গুনাহগার। আল্লাহ, আমি গুনাহগার। আল্লাহ, তুমার দুজখরে ডরাই, আগুইন ডরাই, তুমি আমারে দুজখ তনে মুক্তি দেও। অউ যেন বন্দা কান্দে, তেরাবি, আচ্ছা, আপনারা তেরাবি পড়ইন নি? কয় রেকাত? শুনা ভাই, অন্য আন্দা জুরে কয় রে বা। কয় রেকাত? 12ত নাই নি? আট, চাইর, নাই। কত কোয়ালিটি বারইব রে বাবা। আল্লার ওয়াস্তে 20 রেকাত পড়বা তো? যদি আট রেকাতি কোম্পানির সদস্য একজন ইবা দিয়া আইন, লে শুনা পুত নু, শুনা পুত নু, আমরার বালা গাঁওখানো তুমি বুলা এন্ডা হাসরাইও না রে। মাতইন না? বাবা, তুমি তুমার চাহো। তুমার জানে কয় আট নাইলে চাইর, আর নাইলে নাইও কইলাম। আমরা 20ও আছি আল্লার ওয়াস্তে। আত তুলিয়া দেখাউক্কা। 20 রেকাত পড়মু তো? জুরে কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। পড়বানি? আমরার মাঝে কিছু যুবক অকল আছে, হে রোজার পয়লা 3 দিন যাইবো মসজিদো, আর লাস্টে 26, 27 আর রাইত তনে বা লাস্টর 3 দিন। মনে মনে ইমাম সাবরে কয়, "ইমাম সাব, চালাইও, আল্লায় যুদি দেইন তে আমি পয়লা আইলাম তিন, আর লাস্টর তিন, মাঝখান তুমার।" কি জাত ঠিকাদারি লইছে বুঝলেন? লা হাওলা, শুনা ভাই আইনু। রোজাখান রাখলে নমাজখান বাদ দেইন না জানো, না বাদ দিলাইবা? ইলা বউত বেদুরুস আছে। হিগিয়ে বউ সেহরি খাইয়া তার বাপর ঘরর ফজর পড়ে। ঘুমাই যার আর উঠিয়া কর ঘরর বেটিন্তরে করে, "আমারে ইফতার রেডি করিয়া ডাক দিবায়, এর আগ পর্যন্ত কুনুগু আমার দুয়ারর কান্দা বায় দিবা, ঠেং ঠুং বাড়িয়ে ভাঙ্গি।" লা হাওলা। আচ্ছা, ইতা কি জাত রোজা বা ভাই? শুনা ভাই, আর ইতা করইন না জানো। আমরা এমন ভাবে আল্লার গেছে রুনাজারি কান্নাকাটি করতাম। ও ভাই, কষ্ট কররাম যখন, আমরা ই বিশ্বাস লইয়া কষ্টখান করি, আল্লায় যেন আমরার শেষর 10 দিনর ভিতরে আমরারে আল্লায় দুজখর আগুইনর তালিকাত তনে নাম কাটাইয়া জান্নাতি অকলর তালিকাত আল্লায় আমরার নামখান লিখি। কেনে পাইতাম না বা ভাই? শবে কদর আছে না? মাতইন না? লাইলাতুল কদরি খাইরুম মিন হাজার মাসর চেয়ে উত্তম রাইত। ইতা রাইত আর কুনু নবীর উম্মত আছিল নি? আর কুনু নবীর উম্মতরে আল্লায় দিছইন না। অতএব আমার ভাই অকল, বাবা অকল, অনুরোধ করমু আমার পীর ও মুর্শিদ ফুলতলি সাব কিবলা ই জমিনো রোজা মাসর লাগি আমরারে সবচেয়ে বড় উপহার দিয়া গেছইন কুরআন শরীফর তিলাওয়াতর ব্যবস্থা। আছেন দারুল কেরাত? মাশাআল্লাহ। দারুল কেরাত আছে তো? কুরআন প্রশিক্ষণ। মুরব্বি বাবা অকল যেরা, এরার প্রতি অনুরোধ, ডেইলি জোহরর নামাজ আইয়া মসজিদো পড়বা। আল্লার ওয়াস্তে জোহরর বাদে দারুল কেরাত সেন্টার অকলো খতমে খাজেগান শরীফ অইবো, শরিক অইবা। সিরতর বয়ান অইবো, আলোচনা অইবো, শরিক অইবা। পারলে দুই চাইরজন মুরব্বি বইয়া উস্তাদ অকলরে কইবা যে, "বা, আমরারে ডেইলি এক একটা সূরা বা মশক দেও।" ও আপনারাও কুরআন শরীফর ছাত্র, আপনারাও কুরআন শরীফর ছাত্রর তালিকাত নাম লেখাইলিছইন, কিয়ামতর ময়দানো জান্নাতো যাওয়ার এক উসিলা অইছে। মাত বুঝাইতে পারছি নি? আর বিশেষ করি বাচ্চাইন্তরে তো অবশ্যই, অবশ্যই ইনশাআল্লাহ আমরা বাচ্চাইন্তরে আমরা দারুল কেরাতো পাঠাইমু তো? কউক্কা ইনশাআল্লাহ। মা বইন অকলরে কইয়ার, স্কুল পড়ুয়া, মাদ্রাসা পড়ুয়া ছাত্রছাত্রীন্তরে আল্লার ওয়াস্তে দারুল কেরাত খান, এতে যদি ফুয়ার এক মাসর পড়া যদি নষ্ট অইন তে আর অই যাউক্কা দেন, কিওর নষ্ট অইতে পারে? আল্লায় বরকত দিলাইবো। ই বাচ্চা দেখবা নে ভবিষ্যতে আরো বালা রেজাল্টে পাস করবো। ঠিক না নি? আর ফায়দা তো আর আছেউ, প্রত্যেকটা অক্ষরে অক্ষরে 70টা করি নেকি পাইবা। হাশরর দিন ই মা বাফর মাথার মাঝে নূরর তাজ ফিন্দাইয়া আল্লায় ইজ্জতে জান্নাতো নিয়া পৌঁছাইয়া দিবা। এরদায় রোজা মাসটা আমরা কুরআন শরীফ দিয়া সাজাইতাম ইনশাআল্লাহ। রাজি আছি তো? দয়া করিয়া, পাও ধরিয়া কইয়ার, আল্লার ওয়াস্তে ভাই হিসাবে, দিনি ভাই হিসাবে কইয়ার, রোজা রাখিয়া গিবত করইন না যেন, চুগলখুরি করইন না যেন, মানষর হক নষ্ট করইন না যেন, রোজা নষ্ট করইন না যেন চউখ দিয়া। যুবক ভাই, আপনে মোবাইল দেখিয়া আপনার রোজাটা নষ্ট করবা কেনে? তে ই বেকার আপনে কষ্ট করলা কেনে সারাদিন উপাস? মনো রাখইন যেন রোজা ফরজ, রোজার চেয়ে আরো আগে ফরজ অইলো নামাজ। মাতইন না? এটা আল্লার ওয়াস্তে আমরা নামাজ খান বাদ দেই না যেন। চকুর গুনা, নাকর গুনা, পাওর গুনা, কানর গুনা, মুখর গুনা, জিব্বার গুনা, অন্তরর গুনা, মস্তিষ্কের গুনা, সব গুনার তনে আল্লায় আমরারে হেফাজত করতা। তবে ইগুর লাগি নিজে প্রতিজ্ঞাবদ্ধ অইতাম। জানাই চাও, আপনে যদি অভ্যাস বানাইলাইন, তে ই অভ্যাসে আপনারে ক্ষতি করিলিবো। উপাস করবা ঠিক, কিন্তু রোজা অইতো নায়। মাত বুঝরা নি? কেউ রোজা লেংড়া, কেউ রোজা লুলা, কেউ রোজা অইবা আবরা, কেউটা কানা। মাত বুঝরা তো? এটা আল্লার ওয়াস্তে আমরা একমাত্র কারে খুশ করার লাগি রোজা রাখমু? আত দেখাইয়া কউক্কা কারে? পারমু তো? বড় করি কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। আল্লাহ তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। আরো জুরে কউক্কা আমিন। সম্মানিত হাজিরিন, এই প্রতিষ্ঠানটা আপনারার প্রতিষ্ঠান। হয়তো আবহাওয়ার প্রতিকূল অবস্থায় পরিবেশ একটু ভিন্ন অইছে, এর বাদেও তো আল্লার লাখো কোটি শুকরিয়া, আল্লায় আমরারে বওয়ার পরিবেশ করিয়া দিছইন না নি? মাতইন না, দিছইন না নি? অনো যে মুরব্বির ঘরো খাইলাম, খুব মজায় খাইলাম। মনে মনে কইলাম, "বা আল্লার শুকরিয়া, মানুষর ভিতরে যে আন্তরিকতা।" ও ভাই, হুকন শিরা দি যদি আপনে আমারে খাবাইন আর আন্তরিকতা থাকে, তে ইগুতে ফায়দা আছে। আছে না নি? আর আমারে খাসির গোস্ত আর অতা দি আর অতা দি খাবাইলা, আর মনে মনে কইলা, "ই বেটায় গলা বেজুইতা রে।" মাতইন না। আপনে এবাদতি কম করউক্কা, তবে আন্তরিকভাবে করউক্কা। মাতইন না। আপনে এবাদতি কম করউক্কা, কিন্তু একটা উদ্দেশ্য থাকউক যে আমার ই এবাদতি আমার আল্লাহ খুশ অইতা। মাতইন না চাও। এটা আমি আপনারারে বিশেষ একটা কথা কইতাম চাইরাম, যেরা ধনী আছইন, যেরার উপরে জাকাত ফরজ আছে, আল্লার ওয়াস্তে রোজা মাসো পারলে জাকাত কইন আদায় করউক। কারণ অইন্য মাসো জাকাত দিলে যে সওয়াব, রোজা মাসো জাকাত দিলে 70 গুণ বেশি সওয়াবর ভাগীদার। আর যারারে আল্লায় তৌফিক দিছে, জাকাত ফরজ আছে অথবা নাই, অথবা জাকাত আছে দিলাইছইন, আল্লায় তৌফিক দিছে, আল্লার ওয়াস্তে আপনার এলাকাত যদি 300 ঘর মানুষ থাকইন, তে টানি টুনি হয়তো 20-50 ঘর মানুষ পাইবা আপনে গরিব। মাতইন না। আল্লায় দিলো, গরিব যুদি 20 ঘর মানুষ থাকইন, আপনে 20টা মছা করউক্কা, সর্বোচ্চ আপনে টেকা 10,000-র ভিতরে। আল্লায় আপনারে দিছে হিসাবে, 10,000 টেকা দি আপনে 20টা মছা বান্ধউক্কা, 2 কেজি চাউল, 2 কেজি চানা, 1 কেজি পিয়াজ, 1 কেজি তেল, সামান্য কিছু চিনি চাপাতা যদি সম্ভব অয়, আর নাইলে 1 কেজি খেজুরও ভালা। অনাইনতা দিলর মাঝে আনিলিবা, বুলে, "আমি আইজ তনে অগুইনতা লুকাইয়া কুনু মানুষ দেখাইবার লাগি নায়, আর মাইনষে আমারে সাব্বাস দিবার লাগি নায়।" পারলে রাতের অন্ধকারে লুকাইয়া, অথবা কেউ বুঝে না অউ বাটে লুকাইয়া কুনু গরিব দুঃখীরে আনিয়া অগুইনতা দেইন, নিয়ত অখান রাখিলাইন যেন। বুলে, "দুনিয়ার কেউ সাব্বাস আমারে দেওয়ার দরকার নাই, এর বদলা আমার আল্লায় আমারে দিবা।" হাছা না ইনসাফ অকল? অলা আন্তরিকভাবে যুদি কিছু কাম করইন, বিশ্বাস রাখইন যেন এই রোজার বাদে যেদিন ঈদগাত যাইবা, আল্লায় আপনারে আমারে বাচ্চা যেলা মার পেট তনে নিষ্পাপ অইয়া দুনিয়াইত আয়, অউভাবে আল্লায় ঈদগা তনে আমরারে নিষ্পাপ বানাইয়া বিদায়। যুদি মনে করইন ইখান জবর অইযিবো, তে আমি সহজ আরেকটা পথ দেই আপনারারে। আল্লার ওয়াস্তে প্রতিদিন তো গরিব অই ধনী অই আমার ঘরো ইফতার এক জোড়া বানাইল অইবো। মাতউক্কা, খিচুড়ি দি অউক আর বুনা খিচুড়ি অউক আর আখনি অউক আর বিরানি অউক, অইবো তো? যেকটাউ অইবো, এক মুঠ চাউল আল্লার ওয়াস্তে ঘরো কইন যেন। বুলে, ডেইলি ইফতারে এক মুঠ চাউল নিয়ম তনে বলান দিও। জিগাইবা না নি কেনে? বুলে, আমি ডেইলি ইফতারর অক্ত আমার একটা প্লেট এক্সট্রা লাগে। অউ একটা প্লেট ইফতার এক্সট্রা বানাইয়া আপনে মনে মনে ঠিক করিলিবা বুলে, আইজকে আমি অউ বাড়ি ইফতার দিমু। আমার ইফতার খানাইন তো তারার একজন মানুষ মুসলমান অউক আর তিনজন অউক শরিক অউক। অউ বাড়ি আরেক দিন দিমু, অউ বাড়ি আরেক দিন দিমু। অউ গরিব দুঃখী মানুষ দেখি দিমু, বুলে না গরিব নাই, যে কুনু রোজাদার আল্লার বন্দা বান্দিরে আমি ইফতার করাইমু। মাতখান বুঝাইতে পারছি? যেরা আমরা গরিব আছি, এরার লাগি 5 টেকি 30 খান, আর যেরা একটু উপরেদি আছি, 10 টেকি 30 খান, যারা আরো একটু উপরেদি আছি, পারলে 100 টেকি 30 খান। যেরার যে অবস্থা আছে, একেবারে নিম্ন শ্রেণীর যেরা আমরা আছি, যে নিজেও পরার আতেদি, আপনার লাগিও আমার অনুরোধ থাকবো, 2 টেকি 30 খান। আপনে বাংলাইয়া ই রোজার আগর দিন আনিয়া আপনার ঘরো লুকাইয়া এক জাগাত রাখি দিবা। ডেইলি নিয়ত রাখবা যে আমি ঘর তনে বারইয়া যে কুনু গরিব মিসকিনরে পাইয়া আল্লারে খুশি করার লাগি আমি 2টা টেকা বা 5টা টেকা বা 10টা টেকা আমি প্রতিদিন রোজাদার অবস্থা আমি আল্লার ওয়াস্তে কিন্তু আমি কুনু গরিব দুঃখী মানুষরে দিই। ছোটখাটো কিছু কাম আমরা করি, যেগুলা একমাত্র আল্লারে খুশি করার। দয়া করি কউক্কা, কারে খুশি করার লাগি? চাইলে পারমু না নি? কউক্কা ইনশাআল্লাহ। আমি আশা করি আর আমার মাত আপনারা বুঝছইন। মাত্র 18 দিন বাদে 19 দিনর কাইল্লো রোজা। এটা চেষ্টা করইন যেন সব ভাই বাবা অকলে ই কথা খানাইন নিজেরাও আমলো আনতা, মা বইন অকলরে আল্লায় আমল করার তৌফিক দিতা, কউক্কা আমিন। আসমানর মাঝে আরবার শু আরম্ভ অইগেছে। এটা চাইয়ার বাট্টি করিলিতাম। আপনারারে জিকাইতাম চাইরাম সাব অকল, ই মাদ্রাসাখানর প্রতি আপনারার আন্তরিকতা আছে?